కల్లావి కళావతి కల్లోలమై సో ఫ్రెండ్స్, ముందుగా కైన్మాస్టర్ ఓపెన్ చేసిన తర్వాత 9:16 రేషన్ సెలెక్ట్ చేసుకొని నెక్స్ట్ ఆప్షన్ క్లిక్ చేసి ఒక బ్లాక్ స్క్రీన్ అయితే యాడ్ చేసుకోండి. యాడ్ చేసుకుని కింద ఆడియోని కూడా యాడ్ చేసుకొని దాని లింక్ కింద డిస్క్రిప్షన్లో ఇచ్చాను. సో దాన్ని అయితే యాడ్ చేసేసుకోండి. యాడ్ చేసుకున్న తర్వాత ఆడియో ఎండ్ వరకు బ్లాక్ స్క్రీన్ అయితే డ్రాగ్ చేసేసుకోండి. అది చేసేసుకున్న తర్వాత ఇప్పుడైతే లిరిక్స్ని టైప్ చేసేసేయండి. సో దానికి లేయర్లోకి వెళ్ళి టెక్స్ట్లో లిరిక్స్ని అయితే టైప్ చేసేసేయండి. టైప్ చేసి ఏ ఆప్షన్ ఉందిగా, సో దీన్ని సెలెక్ట్ చేసుకొని హ్యాండ్ రైటింగ్ వచ్చేసి లాటిన్ ఉందిగా, సో దీంట్లో B1 అని ఎఫెక్ట్ హ్యాండ్ రైటింగ్. సో దీన్ని మనము కస్టమ్ ఫాంట్స్ని కైన్మాస్టర్కి ఎలా యాడ్ చేసుకోవాలనేది ఆల్రెడీ ఒక వీడియో చేశాను. దాని లింక్ కూడా కింద డిస్క్రిప్షన్లో ఇచ్చాను. సో దాని ద్వారా మీరు ఫాంట్స్ని అయితే యాడ్ చేసేసుకోవచ్చు. సో యాడ్ చేసుకొని బ్యాక్ వచ్చేసి ఇన్ యానిమేషన్ ఫేడ్ ఇచ్చేసేయండి. 0.5 సెకండ్స్ ఇచ్చేసి అవుట్ యానిమేషన్ కూడా ఫేడ్ ఇచ్చేసి 0.5 సెకండ్స్. దీని అయితే కొంచెం ఇంక్రీజ్ చేసేయండి. ఇంక్రీజ్ చేసి లిరిక్ని కూడా ఎండ్ వరకు డ్రాగ్ చేసేసుకోండి. సో ఇప్పుడు లిరిక్స్ అయితే ఎగ్జాక్ట్గా కరెక్ట్గా టైప్ చేసేసేయండి.
సో ఇప్పుడు ఈ సాంగ్లో మధ్యలో ఇక్కడ 15 సెకండ్స్ దగ్గర ఇక్కడ మనకు బీట్ అయితే వస్తుంది లైట్గా. సో ఇక్కడ నుంచి ఉన్న లిరిక్స్ అన్నిటిని ఈ ఆప్షన్ మీద క్లిక్ చేసి క్యాప్చర్ అండ్ సేవ్ అని ఉంది కదా, సో దీని మీద క్లిక్ చేసేయండి. ఇక్కడ ఉన్న ప్రతి ఇమేజ్ దగ్గర ఇలాగ చేసేసాను, ప్రతి లిరిక్ దగ్గర. సో ఇప్పుడు ఇక్కడ ఒక బుక్ మార్క్ని యాడ్ చేసుకోండి. మనం ఎక్కడైతే స్టార్ట్ చేసామో అక్కడ. సో ఇది ఇక్కడ యాడ్ చేసుకున్న తర్వాత బుక్ మార్క్ పెట్టేసుకొని ఈ లిరిక్స్ అన్నిటిని డిలీట్ చేసేసేయండి. సో ఇప్పుడు ఇక్కడ బ్లాక్ స్క్రీన్ సెలెక్ట్ చేసుకొని దీన్ని ట్రిమ్ టు రేట్ ఆఫ్ ప్లే చేసేసేయండి. సో ఇక్కడ ఇప్పుడు మనము స్క్రీన్ షాట్ తీసుకున్నాం కదా, ఆ ఇమేజెస్ని అయితే యాడ్ చేసుకోండి. దానికి మీడియాలో క్యాప్చర్లోకి వెళ్ళి ఇమేజెస్ని అయితే యాడ్ చేసుకోండి. సో ఇప్పుడు యాడ్ చేసుకున్న తర్వాత బ్యాక్ వచ్చేసి ఇవి కూడా ట్రిమ్ చేయండి ఎగ్జాక్ట్గా. సో ఇప్పుడు వీటిని కూడా ట్రిమ్ చేసుకున్న తర్వాత వీటికైతే మనం ఇప్పుడు ఎఫెక్ట్స్ని అయితే యాడ్ చేయాలి. సో దానికి ఫస్ట్ ఇమేజ్ని సెలెక్ట్ చేసుకొని క్లిప్ గ్రాఫిక్స్లో. సో ఇప్పుడు మనకు ఇక్కడ స్టోర్లో ఇన్ యానిమేషన్ అనేది ఒక ఎఫెక్ట్ అయితే ఉంటుంది. సో దాన్ని మనం డౌన్లోడ్ చేసుకోవాలి. సో దాంట్లో దీంట్లో ఎఫెక్ట్ నెంబర్ 44, సెకండ్ దానికి కూడా సేమ్ ఇన్ యానిమేషన్ ఎఫెక్ట్ నెంబర్ 44. సో ఇప్పుడు తర్వాత ఈ థర్డ్ ఇమేజ్కి క్లిప్ గ్రాఫిక్స్లో స్వీట్ లైట్స్ అనే ఎఫెక్ట్ ఉంటుంది బీట్సింక్లోంచి. సో మనం ఎఫెక్ట్స్ బీట్సింక్లోంచి కైన్మాస్టర్కి ఎలా యాడ్ చేసుకోవాలనేది ఆల్రెడీ ఒక వీడియో కూడా చేశాను. సో దాని ద్వారా మీరు ఎఫెక్ట్స్ని అయితే యాడ్ చేసేసుకోవచ్చు. సో దాంట్లో ఫోర్త్ ఎఫెక్ట్. సో ఇప్పుడు మన వీడియో అయితే కంప్లీట్ అయిపోయింది. సో దీన్ని ఎక్స్పోర్ట్ చేసేయండి. ఎఫ్ఎస్డి పెట్టే 60 ఎఫ్ఎస్లో బిట్రేట్ హైలో పెట్టేసి ఎక్స్పోర్ట్ చేసేయండి. సో ఇప్పుడు నేను డిస్క్రిప్షన్లో ఒక యాప్ లింక్ అయితే ఇచ్చాను, నోడ్ వీడియో ఉంటుంది. సో దాన్ని డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసుకున్న తర్వాత ఓపెన్ చేస్తే ఇంటర్ఫేస్ ఇలా ఉంటుంది. సో దాంట్లో మనం ప్లస్ అని ఉంది కదా ప్రాజెక్ట్స్, దీని మీద క్లిక్ చేసి మళ్ళీ ప్లస్ సింబల్ మీద క్లిక్ చేసి మీడియాలో వీడియోని క్లిక్ చేసి ఇప్పుడు మనం ఎక్స్పోర్ట్ చేసిన వీడియోని అయితే యాడ్ చేసేసుకోవాలి. యాడ్ చేసుకున్న తర్వాత ఇక్కడ వీడియో ఉంది, వీడియోని సెలెక్ట్ చేసుకొని ప్లస్ సింబల్ మీద స్టోర్ అని ఉంది కదా, సో దీంట్లో మనం ఫస్ట్ ఎఫెక్ట్ గ్లో అని ఉంది. సో దాన్ని సెలెక్ట్ చేసుకోవాలి. సో దీంట్లో ఇక్కడ మనం గ్లో కలర్ అని ఉంది కదా, సో దీంట్లో కలర్ని అయితే మనం సెలెక్ట్ చేసుకోవచ్చు.
సో ఇక్కడ ఇలా సో ఇలా ఈ కలర్ అయితే ఇచ్చేసి సో ఇలా మీకు నచ్చిన కలర్ అయితే పెట్టేసేయండి. పెట్టేసి మళ్ళీ ప్లస్ సింబల్ మీద ట్యాప్ చేసి మళ్ళీ అసిస్టెంట్ని క్లిక్ చేసి సెర్చ్ బటన్లో రెయిన్ డ్రాప్స్ అని సెర్చ్ చేయండి. సో ఇక్కడ మనకు వచ్చేసింది. సో దీన్ని యాడ్ చేసుకోండి అంతే. సో మన వీడియో అయితే కంప్లీట్ అయిపోయింది. సో మళ్ళీ ఇప్పుడు సెట్టింగ్స్ బటన్ మీద క్లిక్ చేసి ఎక్స్పోర్ట్ అని క్లిక్ చేసి ఇక్కడ రిజల్యూషన్ ఉంది కదా, దీన్ని 720p కాక 1080p పెట్టేసేయండి. ఇప్పుడు ఈ ప్లే బటన్ మీద క్లిక్ చేస్తే మనకు వీడియో అనేది ఎక్స్పోర్ట్ అయిపోతుంది. సో ఇలా